ครับ สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงหมดสู่ผู้สู่คนเด้อ สู่หม่องสู่บ่อน พบพ้อกันคือเก่าพี่น้อง ต้องขอบใจ มื้อนี้เฮาพาพี่น้องมาเบิ่งเจาะน้ำพี่น้อง ของบ่าวไทยเองนะพี่น้องเอ้ย อันนี้เฮาใส่อยู่ ตะกี้เฮาใส่นำป้าปูนพี่น้อง บัดนี้เป็นของเจ้าของเอง เพิ่นมาเจาะให้มื้อนี้พี่น้อง มันก็เริ่มเจาะ ไปเบิ่งใกล้ๆ พี่น้อง มันสิประมาณนี้พี่น้อง ขุ่นเลย อ้าว คือหยุดละบาด หยุดหยังอีกบาด เปลี่ยนบ่ อิหยังเป็นอิหยังบ่ เพิ่นสิเปลี่ยน เพิ่นสิเอานี่ใส่ อ๋อ ต่อนี่ลงไป โอ้ ไวขนาด หมุนไปเลยบาด โอ้ วิธีเจาะน้ำพี่น้อง เออ เอาน้ำมันลีนซะอีก โอ้ แน่นอน แน่นอนพี่น้อง เจาะนี่ เดี๋ยวอัน เพิ่นเจาะให้ 6-7,000 บาทพี่น้อง ได้ มีได้พร้อม หม่องนั่นก็เป็นของป้าปูนพี่น้อง เอาใส่ของป้าปูนแล้วพี่น้องตะกี้ มันเป็นของเจ้าของเองพี่น้อง บ่แม่นเจาะน้ำมันโซลาร์เซลล์เด้อพี่น้องเอ้ย อันนี้เฮาเจาะน้ำได้พี่น้องเอ้ย แต่โซลาร์เซลล์มันสิใหญ่พี่น้องเอ้ย ท่อมันสิใหญ่กว่านี้ มื้อหนึ่งจักแล้วบ่แล้วพี่น้อง เพิ่นเอาท่อใส่ออก นี่สิ เอา หมุน หมุน นี่ยังลงคราวเดียวหนึ่ง ลงไวแท้ ยังเปลี่ยนอีกแล้ว ไวขนาดพี่น้อง แป๊บเดียวหนึ่ง โอ้ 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 เปลี่ยนมัน ยังใส่เมื่อกี้นี่เปลี่ยนอีกแล้ว ไวอันนี้เนาะ เอาเดียวหนึ่ง ติ้วๆ ลงนะ ไวขนาดพี่น้องเอ้ย เอาเดียวนี่พอยัง โอ้ แต่โคบๆ เลย ไว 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 เอาเดียวหนึ่ง น้ำเฮาสำรองเนาะ ย่านบ่พอ ประมาณ 10 กว่าคุยไปแล้วมันสิพอ มันน้ำจังสิได้ มันสิเทิงพี่น้อง เราตักออกน้ำสิ โอ้ โอ้ เป็นยันอันนี้ อ๋อ ยันอันนี้เนาะ ยัน ยัน ยันอันนี้ บาดนี้ มันซ่าแฮงมา สองคนยัดเลย เมื่อกี้เนี่ยลงแป๊บเดียวนึง เฮาก็หมดประมาณห้าท่อนนี่แหละ คันได้ก็ประมาณห้าท่อนพี่น้อง ท่อนละ 2 เมตร ประมาณ 10 เมตร คันได้ก็ประมาณ 10 เมตรนี่แหละ พู้นแหละ ประมาณ 4-5 โมงจังสิแล้ว จังสิได้ใส่น้ำพี่น้อง กะว่าสิเทิงน้ำ มืดแล่มาแล้วพี่น้อง ฝนสิมา เออ คือ ทางนี้ก็หว่านข้าวพี่น้อง หว่านข้าว ฝนสิตกค่ำเลยเด้อ ทางกำลังหว่านข้าวของป้าเพิ่นเอาแล้วแล้วพี่น้อง หว่านข้าวห้ำฝน โอ้ อันนี้ก็มืดมาก อันนี้ก็บ่แห้งแล้วนี่ก็ลงแล้ว ฝนสิมา บ่เทิงซ้ำพี่น้อง ฝนก็มา เพราะฝนเก็บแหละ เพิ่นสิยาเลยพี่น้องเอ้ย ฝนสิมาเลย โอ้ เรียบร้อย อยากได้จักเม็ด ได้ 20 กว่าเม็ดแล้วเพิ่นว่า มืดก็คือมาแล้ว ไปแล้ว นั่นก็ได้ 20 กว่าเม็ด ยังบ่เทิงอยู่พี่น้อง ยังบ่เทิงน้ำอยู่ โอ้ ยัง ผ่านไปแล้วพี่น้อง ประมาณ 5 ชั่วโมง 6 ชั่วโมง 6-7 ชั่วโมงแล้วใกล้สิเทิงแล้วพี่น้อง แต่ว่าเทิงสองสามสายเลยพี่น้อง แต่ว่าย่านน้ำบ่แห้งก็เลยเพิ่นเจาะลงไปอีกพี่น้องเอ้ย น้ำมันเทิงแล้วพี่น้อง 30 กว่าเมตรเลย 30 กว่าเมตรพี่น้อง ตอนนี้ 30 กว่าเมตร เกือบ 40 เมตร 40 เมตรไปแล้วพี่น้อง จังสิได้น้ำ สองคนยันพี่น้อง ซอยเนาะ ซอยเสียมล้อมฮูมันเนาะพี่น้องเนาะ อันนั้นน้ำขึ้น เป็นน้ำบูดๆนะ คือน้ำมันที่เขาเจาะน้ำพี่น้อง น้ำมันก็จะขึ้นมา น้ำมาจากโอ่งนะพี่น้อง ลมมันมาแล้วก็ลมมันพังขึ้นมาพี่น้อง อันนั้นตัวทราย ตัวนั้นคือทรายลมมันพี่น้อง ตัวโค้งๆนี่นะ ต้องใช้สิมื้ออื่นเพื่อพี่น้องสิได้ติดตั้งได้ใส่เนาะ มื้อนี้คือสิบ่ได้ดอกพี่น้อง ทันแล้วดอก 4 โมงกว่าแล้วตอนนี้ครับ เพิ่นมาเจาะให้ประมาณ 10 โมงพี่น้องเนาะ คือสิได้ มันก็บ่ได้ง่ายปานใด 30 กว่าเมตร เกือบ 40 เมตรแหละพี่น้อง ความลึก แต่ว่าน้ำมันอืดพี่น้อง มันบ่ถืกน้ำทรายตื้นเนาะ ถืกน้ำทรายลึก มันก็ลึกธรรมดา คันทรายตื้นก็ 20 กว่าเมตรก็เทิงน้ำ น้ำหลายนะพี่น้องเนาะ น้ำมันบ่หลาย อันนี้ก็มีอยู่ได้ พี่น้องว่าตัวนี้ก็ได้ก็มี มีพี่น้อง นี่ก็ของป้าพี่น้องเอ้ย เอาใส่ของป้ามันนี่ 3-4 ปีแล้วพี่น้องเอ้ย 4-5 ปีแล้ว มันจะ 3-4 ปี 5 ปีแล้วพี่น้อง เอาใส่มัน ใส่นำเพิ่นน่ะ 4-5 ปีพอดี บาดเฮาก็สิเป็นของเจ้าของแล้วบาดพี่น้องเอ้ย ทางของเจ้าของเองมันจะบ่ยาก เข้ามาเบิ่งก็อย่าลืมกดไลค์กดแชร์กดติดตามเด้อพี่น้อง ค่าเจาะนี่ก็ประมาณ 7,000 บาทพี่น้อง 7,000 บาทพี่น้องเอ้ย พ้อกันคลิปหน้า สบายดี